네, 알겠습니다. pomp 뿌려야 될 거 아니야. 어떻게 다이 갖고 와? 계속 눌렀다 뗐다 계속 해야 되는데? 박스가 들어가잖아. 밀었을 때 벽지보다 더 튀어나오면 안 되는 거잖아. 옆으로 밀대 살살 밀어봐. 나 벽지 밖으로 나올 것 같아. 갈라지기 상관이 있나? 그치, 별로. 근데 만약에 이게 조절 지역이 이게 지금 뭐냐? 그 같은 거 벽자체가 엄청 얇은 그냥 아트월드는 파벽 붙였겠지, 파벽. 그러니까 파벽인데 또 이게 비닐에다 올려놓고 그게 넣고 가장자리 합치면 폼 쏘고 무지도 않아요. 가야 돼. 조금씩 나. 그러니까. 가야 돼. 잠깐. 좀 치워야지. 아, 이거 옆에 뚫려있으니까 상관없잖아. 여기다가 갖고 봉을 감는 거야. 이제 핀 안 사오셨어요, 소장님? 어? 핀. 그럼 그 얇은 벽돌이 있어요. 이제 저쪽에서 뭔가 했으면 되는데 양쪽에 단열을 하면 양쪽 다 되니까 근데 방음이 19평이요? 머리 안 되는데. 19제곱미터 아니고? 64, 19평 맞아.
이거를 겁나 빨리 해야 되는 건데. 아이씨. 안 녹았는데? 야, 이게 최대로. 너 그쪽 봐줘. 나 이거 꺼낼게. 일로 있어봐. 나 음악 바꿔서. 아니다. 근데 이거 우연히 같이 다 줬던데. 핀이 살짝 튀어나왔어. 에? 아, 맞구나. 네. 그것도 거의 한 5년 됐을 건데. 손이 바닥에 타는 거냐? 바닥이 왜 묻지? 밑에서 끌려가고 묻었나 봐. 지뢰 탕탕 치면 잘 돼. 이쪽이 너무 밀려. 여기서 한 장 위로 아닌가? 위로 길게 쭉 가는. 아 그래요? 네네. 다른데 뭐 한. 다 오셨나봐. 기다리게 하시는 건가? 다 오셨나봐. 기다릴게 하시는 거. 넣어봤어? 아까 나 살짝 한번 닿았어.
18 직선 맞지 지금? 어. 1802. 저 154랑 180은 맞는 거지. 그치. 150. 물티슈를 닦고 지우개로 돈 대고. 있어? 눌러? 라이. 이부터 들어가야 되잖아. 잘 묶게 좀 잡아줘. 밑에 먼저 넣어줘. 오른쪽 끝에 맞았냐? 맞아. 이랑 설비. 네. 인기 짱이야. 의사. 우리는 이걸 저기 이론만 배워가지고 잘 못해. 내가 전공을 했어도 잘 못해. 그래도 이론 알고 계시면 남들보단 빠르죠. 네? 이론 알고 계시면 일반인들보단 빠르시잖아요. 내 감리는 올해 완전히 이게- 선 다 떠볼 때만 차단기 내리고 있어. 얘는 그냥 브라켓이라서. 빼다 넣었다는 건가요? 응. 내가 수없이 하나서 그냥 겁나 길게 그냥 해 손놓지. 근데 이렇게 막 왕창 싸댈 일이 원래는 없겠구나. 글루건의 원래 목적으로는. 이거 바짝 올려도 왜 자꾸 내리지? 그 오른쪽 끝에 맞아?
안으로 접었어. 밖으로 접어야 되는 거 아니야? 안으로 접어요. 잠깐. 안 닿게 밑에 안 닿게. 접었어. 실리콘 다 쓴 거지? 네? 실리콘 다 쓴 거지?